How do you say Ireland in Chinese? Ireland. Ireland. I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  A I A I Land Land Ireland。 Ireland。對，眾所周知啦。而家你未知，我而家話俾你知啊！我哋海洋城其實仲會有一個西餐簡餐，同埋有一個sunset日落吧餐飲場景嘅。咁當然要sunset嘅時候、黃昏嘅時候，同啲朋友飲杯、食個 cheese、食個西班牙火腿，應該係一個好正嘅體驗嚟嘅。所以我哋都睇下呢度有啲咩芝士嘅同埋西班牙產品嘅食品，然後了解下。You could tell me that now. Thank you. Oh, Molly's. Same as Bailey's. I was about to say, look, How do you say Ireland in Chinese? 愛爾蘭，伊蘭、愛爾蘭 Mandarin, Ireland, Mandarin. Ireland. Ireland. Which part of Ireland you from? Down County Clare. West Coast. West Coast. Galway, Clare, Cork. Have you been? You got to go to Ireland. Have to. It's one of the most beautiful places in the world. That's what I heard. The atmosphere and the pubs and the music. Fun. It's just fun. And don't eat it too cold. If you take it out of the fridge, wait 10-15 minutes. Okay. Like this, I did the taste. When it is softer, Okay. you taste all the different type of oils. Melt on the tongue. Smooth. Cheese. 佢呢個係瓜係，所以我哋可以用個火腿捲埋個蜜瓜食，正。幸福嘅感覺，係幸福嘅感覺。嗱，你會飲到呢個咧個酸citrus 味咧就會多翻啲，酸度高翻少少。主理人點啊？感覺諗緊我哋嘅酒單要點樣設計啦，一邊有係嘛，同老細講，好似好認真工作咁係嘛。其實我哋係間響珠海嘅康養城嚟嘅，但係我哋有一個好大嘅餐飲板塊，都有中餐啊、西餐啊、自助餐啊、sunset bar啊咁樣。如果係北口岸過去10分鐘左右，同埋如果港珠澳大橋過去都係15分鐘啦，最多係啊。咁北山話法相當，北山15分鐘。其實呢個冷知識，因為意大利酒又叫單身專門用酒，點解？因為佢通常開咗，就唔同於其他葡萄酒，你開咗就即刻要當日飲晒。但係意大利啲品質好嘅紅葡萄酒，你係開咗之後放幾日慢慢飲都 OK 嘅，所以就點解叫做單身狗之酒啊？開玩笑，我哋啲飲葡萄酒嘅朋友就係咁開玩笑。冇問題，係啊，都好多人中意啊。係啊，即係就唔會浪費咯，即係佢哋開咗之後，其實佢每日都喺度變化緊。係咪好似翻到屋企咁？快樂老家。所以話最近做展好幸福，因為都喺美食展、美酒展隔離。提問點解要並紅酒杯咧？你請專家解釋。佢可以吸收多啲氧氣啦，令到佢個味道咧就可以個香氣香味係可以出啲，呢個香味可以多啲。二嚟咧，佢可以吸收下氧氣嘅話咧，令到佢嗰單寧咧可以冇咁強硬，可以一嚟香啲，二嚟易入口容易啲，等佢嗰個變化可以大啲。再加上可以睇埋個杯咧，你個顏色啦，可以見到佢係紅色啊，定還是係寶石紅啊，或者可能開始有少少啡啡地啊，或者係加熱啊咁樣，咁啊令到個顏色又可以睇到，知道佢啲酒嘅嗰個變化會係點樣，more on一啲 fresh 嘅水果啊，定還是會係熟嘅水果啊，定還是會係有啲creamy 啲啊，或者係陳年嘅感覺。嗱，點解你頭先問點解話要搖下佢嘛？咁搖咗佢之後，同空氣接觸咗之後咧，你聞一聞個味，嗱俾你聞，俾觀眾聞下先。會比你唔搖直接聞佢個會香氣會聞得更加清晰啲。餐嘅酒同埋 cheese 已經準備好啦，咁收工之後我哋就 happy hour 啦。
OK， 咁言歸正傳啦，咁我哋其實今次嚟香港係參加第10屆美與健生活博覽嘅。咁喺我哋呢個 section 呢度，除咗有我哋康養城啦，仲有好多樂齡產品嘅同行都喺度擺展嘅。我哋都認識咗好多係同行業界嘅朋友啦，亦都見識咗好多新嘅康復儀器。咁等我哋翻去整理下資料之後，如果佢覺得合適嘅，當然亦都會放喺我哋康養城嘅服務裏邊。咁請大家繼續關注我哋啦，咁同埋以後有機會嚟珠海嘅話，記得預約嚟我哋康養城參觀，揾我哋玩啦，下次見啦，拜拜。